儿子开空调，上海妈妈反映。哎，饭菜烧好了，快点来吃。哎哟，亲娘，空调开得介高做啥啦？啊，搿啥意思啦？啊，寻死啊！啊，哎哟，搿房间热得来要死哦，怪不得上号头电费介结棍个，出来侪是我付个。哎哟，搿小人真个弄勿好，浪费我电哦，真个。哦，搿点课也吃勿来啊！啊，屋里也勿冷个，出来侬看我，一点也勿冷。搿小人真个是，哦，侬冷啊？啊，那侬去冲身热水袋啊？哦，搿点事体也弄勿好啊！啊，搿小人真个懒得要死哦！快点来吃饭，勿要再看手机了，娘倒菜。